for 6 years the ascetic Kodama wonders about the valley of the Ganges, meeting famous religious teacher, studying and following their system and methods, and submitting himself to religious ascetic practice. Okay, Ganges, the name of river. Ganges means the name of river. Old name, Kongkha. Now people say Ganges River, Mekong River, Japaya River, Ganges River. Ganges. English say Ganges. แม่น้ำคงคาคงคาเป็นภาษาโบราณปัจจุบันเขาจะเรียกแกนจีก็มาจากคงคานั่นแหละแต่ฝรั่งมันออกคงคาไม่เป็นออกไปแกนจีจำไว้นะเราไปที่อินเดียเราจะบอกว่าวันนี้ผมไปเที่ยวแม่น้ำคงคา today I went to Ganges River อย่าไปว่าคงคา river นะแกนจี river ครับเขาใช้คำนี้ครับแกนจี river yeah people takedead body to cremate at the bank of Ganges River every day on the time คนไปเผาศพที่แม่น้ำคงคาฝั่งแม่น้ำคงคาตลอดทั้งปีทั้งชาติครับไฟไม่เคยดับเลยครับเป็นเรื่องจริงครับ why in India many people go there my father died take there my mother died take thereCremate ว่าเผาครับเอาไปเผาที่นั่นหมดเลย Why? They believe my father died can go to the heaven ถ้าไปเผาที่นู่นเขาเชื่อว่าได้ไปสวรรค์หมดเลยได้ไปสวรรค์หมดเลยเคยไปเผาที่นั่นหมดเลยประชากรอินเดีย 1,400 ล้านไฟไม่เคยดับเลยครับประชากรเขาเยอะมากที่เขาไม่ไปเผาไปเผาที่เดียว Whyไปเผาที่นั่นแล้วเชื่อว่าได้ไปสวรรค์ไงสัปเหร่อนี่ทำงานทั้งวันทั้งคืนครับศพ many dead body there okay practice here finish you have any question question six year 6ปีฤาษีโคตมะ wonder mean you walk but no end no destination wonder mean you walk no end no purpose no destination no wonder แปลว่าเดินทางแบบไม่มีจุดหมายปลายทางไม่มีไปหน้าเรื่อย we say wander you walk but no destination mean ปลายทางโอเคเดินแบบไม่มีจุดหมายปลายทาง we say wander okay wander walk no destination เดินแบบไม่มีจุดหมายปลายทาง we say wanderValley, you know Valley? Valley of Ganges. Valley mean หุบเขา หุบเขา อะไรครับ หุบเขา แม่น้ำคงคา ก็คือแม่น้ำคงคามันมาจาก flow from the mountain Himalayas mountain.ภาษาไทยเรียกว่าหิมาลัยภาษาอังกฤษเราหิมาลัยส์มัลตินวอเตอร์ออนเดอะริเวอร์ฟลูว่าไหล from the mountain to the south of India ไหลมาทางตอนใต้ของอินเดีย beginning start at Tibet ภูเขาแม่น้ำคงคานะเริ่มต้นที่ประเทศทิเบตครับแค่น้ำ
แข็งละลายนิดหน่อยหิมะละลายแค่นั้นนิดเดียวเองแต่มันสูงไงครับ snow melt snow melt mean หิมะละลาย snow on the mountain melt after the water flow down ไหลลง flow down to lower area ไหลลงที่ต่ำครับ every day many year and you see the riverThat river we say Ganges, Ganges. He meet religious teacher. Religious teacher mean Alala Dabur, Uddaka Dabur. Yeah, two teacher. He met. Buddha Jau to Khu Thang Sasana. Study and follow. Suksa la patibat. Tam system and method. Rabob la ka vithi. Submit himself.Submit himself mean, okay. I want to be your student. Okay. Submit himself, Mama. มอบตัวเองเป็นศิษย์ครับเป็นศิษย์ปฏิบัติเป็นฤาษีคือไปเจอแล้วก็ไปเป็นลูกศิษย์อาราธบดอุทกาดบดใช่ไหมดบดสองคนนั้น Submit himself, Mama. มอบตัวเองเป็นศิษย์ Submit เราไปโรงพยาบาลเราเรียกว่า admit ใช่ไหมครับไป admitแอดมิดเข้าโรงพยาบาลอันนี้ก็เรียกว่าซับมิดซับมิดก็คือไปเสนอตัว you want to submit document to office oh today I don't like to pay money to college I want to submit document to office to Pracharakun I don't like to pay money now maybe next month I want to pay money I submit document submit mean ยื่นครับยื่นเอกสารซับมิตเนี่ยอันนี้ก็คือซับมิตฮิมเซลคือมอบถวายตัวเองให้กับอาจารย์โอเค you have any you know practice you know practice what's mean practice mean you do again and again practice แปลว่าปฏิบัติคำว่าปฏิบัติคือทำแล้วทำอีกเรียกว่าฝึกครับ practice แปลว่าฝึกก็คือ doAgain and again ทำแล้วทำอีกทำแล้วทำอีก Do again and again is a practice มีคำถามอะไรไหม Religious ทางศาสนามีไหม Religion ศาสนา Religious ทางศาสนาเป็นคุณศัพท์ Religion is a noun Religious is an adjective okay. จบหรือยังครับฝึกฤาษีThey did not satisfy him. He mean Kodama. Teacher there, I don't satisfy you. Aladabut, Uttakadabut, they did not satisfy Kodama. Khu Thinan, my satisfy bro. Not happy with him.Satisfy คือไม่ได้พอใจกับพระองค์เข้าใจไหม So he abandoned on traditional religion. พระองค์ก็เลย abandon is say goodbye. I say goodbye. Yeah. Abandon แปลว่าละทิ้งก็คือลาก่อนละทิ้งการปฏิบัติแบบดั้งเดิมครับ And whenHis own way แล้วก็ไปตามทางของพระองค์เองคือไม่ไปปฏิบัติตามฤาษีนั่นแหละ His own way by himself โดยพระองค์เอง Abandon tradition is what that one evening seated under a tree since then known as the Bodhi of Bodhi, the tree of wisdom. ผมก็ไปนั่งอยู่ใต้ต้นไม้ตอนนั้นไม่รู้ชื่ออะไรมันไม่มีชื่อพอผมไปนั่งแล้วก็ตรัสรู้จึงเรียกต้นไม้นั้นว่าต้นไม้แห่งปัญญาโพธิแปลว่าปัญญาครับโอเคครับโพธิแปลว่าอะไรโพธิแปลว่าปัญญา
โพธิทรีคือ the tree of wisdom เป็นต้นไม้แห่งการตัดสรู้ครับเป็นต้นไม้แห่งปัญญาโพธิแปลว่าปัญญานะครับโพธิว่าปัญญาดูภาษาอังกฤษนะจะแปลว่าตัดสรู้ได้ไหมได้แต่ว่าจริงๆมันคือปัญญา the tree of wisdom แปลว่าต้นไม้แห่งปัญญาไปนั่งปุ๊บมันก็เกิดปัญญาเลยครับก่อนนั้นเลยโง่มาก่อนครับพอนั่งปุ๊บฉลาดขึ้นทันทีครับเป็นโพธิทรี the tree of wisdomออกข้อสอบ What is the Pothi tree? Answer the tree of wisdom. เทอมนี้เราออกข้อสอบเป็นช้อยดีไหม ดีป่ะ นะ A B C D ช้อย เพราะว่าถ้าเป็นเขียนนี่พระอาจารย์ใช้เวลาตรวจเป็นเดือนตรวจข้อสอบเสร็จเมื่อวาน เอาเป็นช้อยช้อยคือเลือกไง A B C D ดีไหมดีครับผมตรวจเร็วมากที่ A B C เจาะรูเจาะรูเอาเจาะรูฮะ A B C D yes yes example what is Pothi tree อะไรคือ Pothi tree คำตอบคือ the tree of wisdom ต้นไม้แห่งปัญญาไปนั่งปุ๊บเกิดปัญญาทันทีครับหายโง่เลยครับOn the bank of the river, bank of the river, Nelanchala, at Buddhagaya. Bank of the river, bank mean the side of the river. Bank two meaning you